건강 K 시간입니다. 변덕스러운 날씨에 면역력이 떨어지면서 감기 환자도 증가하고 있습니다. 보통 콧물과 코막힘, 기침 같은 감기 증상은 2, 3주 이내에 호전되지만 이보다 기침이 오래가면 방치하지 말고 원인을 찾아 적절한 치료를 받아야 하는데요. 건강 K, 오늘은 만성 기침에 대해 자세히 알아봅니다. 기침이 시작되면 그냥 감기라고 생각해 대수롭지 않게 여기고 지나칠 수 있습니다. 하지만 기침이 멎지 않고 오랜 기간 지속되면 합병증이 생기면서 일상생활에 지장을 줄 수 있는데요. 원인이 무엇일까요? 기침은 지속 기간에 따라 3주 이내 호전되는 급성과 3주에서 8주까지 지속되는 아급성, 8주 이상 계속되는 만성 기침으로 구분됩니다. 만성 기침의 가장 흔한 원인은 콧물이 목구멍으로 넘어가면서 생기는 호비루 증후군입니다. 기관지 천식과 역류성 식도염도 원인이지만 간혹 만성 기관지염이나 폐렴, 폐암도 만성 기침을 유발할 수 있어 정확한 진단이 필요합니다. 만성 기침은 주로 기침이 계속된 기간과 청진 등을 통해 진단하지만 엑스레이 촬영이나 폐기능 검사 등을 통해 다른 질환 여부를 판단하게 됩니다. 만성 기침이 호비루 증후군 때문인지, 천식 때문인지, 역류성 식도염 때문인지 원인을 찾아 치료하는 게 가장 효과적입니다. 기침은 우리 몸을 보호하는 정상적인 반사작용인데요. 오래 지속되는 기침은 주의를 기울여야 합니다. 골칫거리로 여겨지는 만성 기침, 생활습관 관리만으로 증상을 완화할 수 있는데요. 좀 더 자세히 알아볼까요? 네, 이번에는 만성 기침의 효과적인 치료법은 무엇일지 자세히 짚어봅니다. 호흡기내과 전문의 임현 교수와 함께합니다. 어서 오세요. 안녕하십니까. 네, 기침이 오래가면 큰 병이 아닌가 걱정하는 분들도 계십니다. 저도 걱정되긴 하거든요. 실제로는 어떨까요? 네, 기침이 오래가면 일상생활이 힘들어지고 또 혹시나 큰 병이 걸리지 않았을까 걱정이 많아지기도 합니다. 이런 분들이 많으신데 오래가는 기침이 무조건 위중한 질병의 신호는 아닙니다. 오히려 올바른 원인을 찾아내서 적절한 약물 치료 그리고 생활습관 교정 등을 통해서 기침이 좋아지는 경우가 많이 있습니다. 이런 만성 기침에 대한 몇 가지 오해가 있어서 한번 저희가 설명을 해드리겠습니다. 오래가는 기침이 무조건 폐암이다라고 오해를 하시는 분들이 있습니다. 저희가 8주, 즉 2달 이상 기침을 하는 것을 만성 기침이라고 정의를 하고 있습니다. 만성 기침의 가장 큰 원인은 코 비강에 있는 분비물이 목 뒤로 넘어가면서 발생하는 후비루 증후군, 그리고 천식, 그리고 위식도 역류성 질환이 있습니다. 이러한 원인이 약 만성 기침의 80%의 원인을 차지하고 있습니다. 그렇기 때문에 적절한 원인을 찾아내면은 만성 기침은 충분히 좋아질 수 있습니다. 또 하나 약을 먹어도 효과적이지 않다, 약을 먹어도 낫지 않는다 이렇게 생각하시는 분들이 있습니다. 10년 이상 된 기침도 정확한 원인을 찾아내면은 충분히 기침이 좋아질 수 있습니다. 또 만성 기침은 무조건 균이라던가 바이러스에 의한 것이다라고 오해하시는 분들이 있습니다. 균이나 바이러스, 특히 이제 감기와 같은 바이러스성 질환에 의한 기침일 경우에는 대개 1에서 3주 이내에 기침의 증상이 좋아집니다. 간혹 3주 이상 지속되는 경우도 있지만 이 경우에는 기도의 과민성이 증가되어 있거나 또는 환경적인 요인이나 알레르기에 의한 것일 가능성이 있습니다. 네, 그렇다면 기침이 오래 지속될 때 놓치지 말아야 할 신호가 있다면 무엇인가요? 네, 기침과 같이 동반되는 기침 외 동반 증상이 굉장히 중요합니다. 앞서 설명드렸듯이 만성 기침의 가장 흔한 원인은 비강의 분비물이 코 뒤로 넘어가면서 발생하는 후비루 증후군입니다. 이 경우 밤에 특히 누워 있는 시간이 많은 밤에 많은 증상이 나타나고 특히나 기도 뒤 목에 이물감이 느껴지거나 또는 콧물, 코막힘 등으로 인하여 숨쉬기가 힘든 증상이 동반될 수 있습니다. 또 식사 후에 속쓰림이 동반되거나 또는 쌕쌕거림이 동반될 경우 위식도 역류성 질환이나
천식일 가능성이 높겠습니다. 하지만 기침과 같이 가래에 피가 섞여 나온다든지 아니면 체중이 원인 없이 많이 빠진다거나 또는 식은땀이 동반되거나 호흡 곤란이 심하다거나 또는 조절이 되지 않는 발열 이런 것들이 동반될 경우에는 폐에 어떤 기질적인 질환이 동반될 경우가 있습니다. 그렇기 때문에 이것에 대한 기침에 대한 원인을 찾아내는 것이 필요하겠습니다. 또 약제에 의해서 기침이 유발되는 경우도 있는데 특히 고혈압 약제라든가 당뇨약을 최근에 복용하기 시작하셨거나 또는 약제를 변경하셨을 때 기침이 계속된다고 하면 그 약제의 성분을 파악하는 것이 필요하겠습니다. 네, 기침이 오래 계속된다면 너무 괴로울 것 같은데요. 만성 기침의 효과적인 치료법은 무엇인가요? 네, 기침을 유발하는 원인 질환을 찾아내는 것이 첫 번째 단계입니다. 폐암 같은 위중한 질환 가능성이 있기 때문에 반드시 병원에서의 진료를 통해서 어떤 원인으로 기침이 유발되는가를 찾아보는 것이 중요합니다. 폐기능 검사, 엑스레이, CT와 같은 검사들이 그런 위중한 질환들을 진단하는 데 도움이 되겠습니다. 또 간혹 기침을 몰아치면서 굉장히 힘들게 계속 기침을 하시는 분들이 계시는데 이 경우에는 몇 가지 행동요법이 도움이 되겠습니다. 기침이 나오려고 할 때 기침을 참는 연습을 한다거나 물을 마시는 대체 행동을 한다거나 또 복식 호흡을 해서 기도의 자극을 줄여주는 이런 행동들은 기침을 좀 줄여주는 도움이 되겠습니다. 또 수분을 자주 섭취해서 목을 건조하게 만드는 것을 예방하고 카페인이나 탄산과 같은 기침을 유발할 수 있는 음료를 자제하는 것도 도움이 되겠습니다. 이러한 어떤 습관 교정을 통해서 반복되는 기침의 악순환을 줄일 수가 있겠습니다. 또 가습기나 젖은 수건을 활용해서 실내 습도를 조절하는 것도 기도의 점막을 보호하는 데 도움이 되어 기침을 줄일 수 있겠습니다. 네, 지금처럼 이제 일교차가 크고 미세먼지가 많은 봄에는 호흡기 질환이 심한 환자들이 많을 것 같은데요. 봄철 만성 기침에서 벗어나기 위해서 환자들에게 강조하고 싶은 것이 있다면 무엇일까요? 지금과 같이 봄철에 큰 일교차라든가 미세먼지 그리고 황사 그리고 꽃가루와 같은 것들은 우리 만성 기침 환자들을 증상을 악화시킬 수 있는 주범으로 꼽히고 있습니다. 그래서 미세먼지와 황사가 심한 날에는 식약처가 인증한 마스크를 꼭 착용을 하시고 외출을 하고 돌아오셨을 때 반드시 위생 관리를 철저히 해주는 것이 도움이 되겠습니다. 또 따뜻한 물을 자주 섭취해서 기관지 점막을 보호하는 것도 도움이 되겠습니다. 천식이나 또 만성 폐쇄성 폐질환과 같이 이런 기도질환 환자들은 봄철에 그 증상이 급격하게 악화될 수 있기 때문에 흡입기라던가 처방받은 약을 잘 사용하시는 게 좋으시고 또 정기적인 검진을 빠짐없이 받는 것도 중요하겠습니다. 무엇보다도 기침이 지속될 때 단순한 감기로 오인하여서 정확한 원인을 놓쳐 증상이 지속되는 것을 막기 위해서 반드시 병원을 찾아서 전문가의 진료를 받아보는 것이 도움이 되겠습니다. 네, 오늘은 여기까지 듣겠습니다. 고맙습니다. 감사합니다.